여러분들은 여행을 계획하실 때 어떤 것을 가장 중요하게 여기시나요? 사진 찍기 좋은 곳, 예쁜 뷰, 맛있는 음식, 쇼핑할 곳. 물론 그것들도 중요하긴 하죠. 하지만 정말 나를 성장시키고 여운이 남는 그런 깊은 여행을 하기 위해선 바로 역사가 필요합니다. 아는 만큼 보인다. 여행지 역사 탐구 프로젝트. 비행기 대신 타임머신. 오늘도 제가 여러분들을 위해서 여행지를 정해왔습니다. 오늘은 한국사를 공부했으면 모를 수가 없는 강화도입니다. 강화도라면 정말 역사 수업 시간에 집중을 하지 않았어도 한 번쯤은 들어봤을 정도로 한국사 전반에 걸쳐 중요한 역할을 해왔던 곳이잖아요. 맞아요. 워낙 사건들도 많고 중요한 유적지들도 많아서 아마 두 편으로 나뉘어 소개해 드릴 것 같습니다. 이번 시간에는 고려시대부터 조선시대까지의 강화도에 대해 자세히 알려드릴게요. 네, 어서 시작하러 가봅시다. 강화도는 고려의 수도인 개성과 조선의 수도인 한양과 가까워 양지역의 주요 하천인 한강과 임진강, 예성강의 바다쪽 출구를 막는 중요한 요충지였습니다. 그래서 외교나 무역은 물론 수도를 수호하는 데도 아주 중요한 역할을 했군요. 초등학교 역사에도 강화도에 대한 이야기가 나온다는데 왜 그런지 알 것 같아요. 맞아요. 그렇기 때문에 정말 많은 사건에 휘말렸죠. 강화도는 몽골군에 항전하던 고려 무신정권이 수도로 삼아 끝까지 항전했던 곳이기도 합니다. 인조도 병자호란이 발발했을 때 강화도로 도망치려다가 실패했다고 들었어요. 사실인가요? 맞아요. 외란 호란 이후에는 강화 유수부로 지정, 한양의 외곽 지역을 방어하기 위한 군사적 요충지 중 하나였습니다. 조선시대에는 강화도의 중요성이 나라의 심장과 같다고 하여 강화도를 심도라고 부르기도 하였습니다. 어떤 사람은 강화도는 유배지의 상징이라고도 하던데 어떤 사람들이 유배되었나요? 역적으로 몰린 많은 관료들은 물론 연산군, 임해군, 영창대군, 광해군 등 왕족들도 이곳에 유배되었습니다. 광해군은 형인 임해군과 동생인 영창대군을 여기에 유배시켰다가 자신도 인조반정으로 강화도에 유배되었습니다. 이야기 더 듣고 싶은데 시간이 부족하네요. 다음 편에는 강화도의 어떤 역사를 소개해 주실 건가요? 오늘은 고려시대와 조선시대를 보았으니 내일은 근현대사 속의 강화도에 대해 이야기해 드릴게요. 벌써부터 기대가 되네요. 그럼 다음 주에 강화도 2편으로 만나요. 저희는 여러분의 일주일이 지날 때쯤 다시 찾아올게요. 지금까지 제작, 연출, 기획의 전채연, 편집의 임유진, 진행의 김아은, 이지은이었습니다. 아는 만큼 보인다. 여행지 역사탐구 프로젝트 비행기 대신 타임머신.